ยายจักหน่อย คุณยายเอาของมาขาย นี่หยังเนี่ยคุณยาย ยกหนักได้ หนักได้พี่น้องเอ้ย หนักเติบได้ มา ที่ไหน มา งอเนี่ยมันอยู่มุมไหน แม่นหยังกันนี่ แม่นหยังกันนี่ มา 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 ตา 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 เอิบ เด้อตา เด้อ จักแม่นหยังกันนี่ หนักนะพี่น้องเอ้ย เช้านี้ที่สกลนคร เรามาพร้อมยาย สวัสดี สวัสดี ไปเฮ็ดงานบ่ โอ้ ทำงาน ผู้สาวสกลนคร มาทำงาน ขึ้นรถมาด้วยกัน อันนี้คือสกลนครนะพี่น้องเด้อ จักโมงแล้ว เหลือจักหน่อย เฝ้า ทางพุ้น ไปทางพุ้นขึ้นไปไอ้ ม.ศาลากลางนะพี่น้องเนาะ ทาง บรรยากาศสกลนครช่วงเช้าก็ประมาณนี้นะพี่น้องเนาะ เดี๋ยวจะเลาะจักหน่อยพี่น้องเอ้ย เลาะจักหน่อยปะ ย่างเลาะ เอาบ่ ตลาดจักหน่อยพี่น้อง โอ้ย แม่ค้าขายของพี่น้องเอ้ย เช้านี้ที่สกลนครเฮามาเจอกันเนาะพี่น้องเนาะ แล้วเบิ่งมีหยังเนาะ มีสมุนไพรบ่เนาะ แม่ค้ากำลังจัดเครื่องจัดของ หมากลิ้นไม้ หมากลิ้นไม้เผา โอ้ หนังกบ โอ้ แม่ค้าขายของเนี่ยมาเช้า มีอะไรไหมน่ะ มีสมุนไพรไหม ทางนี้ กล้วยไม้ โอ้ แม่ค้า มาเจอกันอีกแล้วแม่ค้า สวัสดี สวัสดี มีอะไรบ้างเนี่ย มีอะไรบ้าง หมอสมุนไพร เพิ่นมาขายของ แก้ผิด แก่นฝาง ไป สมุนไพรก็มีผู้เดียว สมุนไพรมีคนเดียว ไปเลาะทางพุ้นเผื่อเจอ ไปเดินทางจักหน่อยพี่น้อง บรรยากาศยามมื้อเช้าอยู่สกลนครนะพี่น้องเนาะ บรรยากาศตอนเช้าที่นี่สกลนคร คนหลายเลยพี่น้องในช่วงเช้า พ่อค้าแม่ค้ามาขายของ ตอนเช้าอากาศเย็น คุณยาย คุณยายมานั่งอยู่นี่ ที่นั่งประจำบ่คุณยายนี่ อ้าว ขายดีๆ คุณยายขายดีๆ ช่วยเหลือกัน ขายดีๆ ได้หยัง เทน้ำแข็งให้เราแม่ เราต้องยี้ทั้งยี้ เผ็ดมากนะ เออ ตลาดกับแก้บ่ตัวนี้ ที่นี่ตลาดกับแก้ เออ หมากลิ้นไม้ อ้วน หมากลิ้นไม้ฮะ อ้วน หมากลิ้นไม้ เอาจักสองสามหน่วย เอาจักสามอัน ซื้อหมากลิ้นไม้ เอาไว้ไปเฮ็ดสมุนไพรนำกินพร้อมครับพี่น้อง แซ่บ เป็นยาสมุนไพรนำเด้อ ซื้อซอยแม่ค้าจักหน่อย พอได้ขายเนาะคุณยายเนาะ พอได้ขาย พอได้ขาย าง เอาของก่อน เดินทางโดด บ้านใดล่ะเนี่ย เดินทาง โอ้ย มะขาม มะขามเนี่ย จะแซ่บขนาดพี่น้อง คนหลายเลยพี่น้อง ยัดย่างยากจังหน่อยนะพี่น้องเนาะ เดินลำบากนิดนึง คนหลาย เด้อ มันไผบ่เคยมาเที่ยวตลาดสกลนครก็ขอเชิญเด้อ มีฮอดเห็ดหูหนูพี่น้อง เห็ดหูหนู เห็ดหูหนู เพิ่นว่า